พี่น้องเอ๋ย พอเมื่อถึงฤดูเดือนอ้าย ก่ำฝ่ายอีสานเฮา เพิ่นหากพากั๋นเอาทำบุญนอตักบาตร ปริวาสซอยยู้ ซูค้ำศาสนาซั้นแหล้ว เดือนสองบ่ได้ซ้า บุญใหญ่ดอกคูณล้าน พาลูกหลานเอาบุญ สูตรขวัญบุญเข้า เดือนสามเต้าพากั๋นเอาบุญเข้าจี่พ่อแม่เอ๋ย เถิงเดือนสี่บุญพระเวสก่อสร้างทางดีไว้ศาสนา ฮอดเดือนห้าพากั๋นเอาบุญสงกรานต์ นั่นแหล้ว เถิงเดือนหกได้สืบสานเฮ็ดบุญบั้งไฟค้าง เดือนเจ็ดมาเสริมสร้างลงนาดอกกล้าหว่าน บุญซำหะเบิกบานรักษาไว้ให้อยู่คงสู่คนเด้อ เดือนแปดมาทุกส่งพระสงฆ์เพิ่นอธิษฐาน เข้าพรรษา 3 เดือน บ่เคลื่อนหนีไปนอนค้าง เดือนเก้าดับเอาบุญสร้าง เข้าประดับดินกิ๋นฝากผู้ฟังเอ๋ย บุญเข้าสากกะอย่าถิ่ม รักษาไว้ฮีตคอง เดือน 10 เพ็งพี่น้อง เข้าสากห่อหาคนต๋าย เดือน 11 เพ็งหงาย พวกพระสงฆ์องค์ข้าเจ้า บ่ได้ไล่คองเข้า เข้าพรรษาต้องมีออก เดือน 12 สิขอบอกให้แจ้ง เดือนนี้แม่นกฐิน ฮีต 12 เหล่ามาสิ้น ท้องถิ่นอีสานเฮา พากั๋นจดจ๋ำเอา สืบสานนอเอาไว้ อย่าได้ไล่ลืมถิ่ม ประเพณีตั้งแต่เก่า ขอให้ซุมหมู่เจ้า รักษาไว้ ให้อยู่คงแน่เด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย ครับ สิบนิ้วอันไร้แหวน สองแขนนบจอเกาะ ก็ขอกล่าวว่ากราบนมัสการ ทั้งพระสงฆ์พระเถรานุเถระ พระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย แล้วก็กล่าวสวัสดีไปหาคุณพ่อคุณแม่ ยายเอื้อยยายอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทั้ง สปป.ลาว ทุกหม่องทุกบ่อน ตลอดทั้งมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกั๋นเนาะ ไกลกะไกลแต่บ้าน ฮั้วไฮ่นาสวน ใกล้กะใกล้แต่มวล หมู่เฮือนกับเหล้า ส่วนว่าจาเว้าคนเฮาบ่ได้ห่าง ต่างคนแม่นสิอยู่ต่างบ้าน คำเว้าบ่ห่างกั๋นนะครับเนาะ คึดฮอดจอดถึงคือเก่า กะมาพบมาพ้อกับจารย์กู้พงษ์คนผญา ลูกในบ้าน บ้านในกอ ออในเหง้า เหล้าในไห ไก่ในกะสุ่ม ซุมพี่น้องบ้านตาเฮา มีนามบ่ปรากฏ มียศบ่ลือซา มีเวล่ำเวลากะสิมาเว้าผญา สืบฮอยตาวาฮอยปู่ มรดกตกทอดมูลมังสังขยา ฮีต 12 คอง 14 ให้พี่น้องฟังนำกั๋นม่วนๆ ของกิ๋นบ่กิ๋นมันกะเน่า ของเก่าคันบ่เอามาเว้ามันกะหลงมันกะลืมนะครับ โดยเฉพาะเรื่องประเพณีเฮา มื้อนี้กะสินำเรื่องประเพณี ก่อนสิเข้าเรื่องประเพณีกะขอบพระคุณพี่น้อง คุณพ่อคุณแม่ ยายเอื้อยยายอ้ายหลายๆ ที่กดไลค์กดแชร์คอมเมนต์ให้แรงจิตแรงใจ ในการเฮ็ดทำคลิปของเฮานะครับ มื้อนี้นำเรื่องบุญเดือนหกนี่บุญบั้งไฟ ประเพณีชาวอีสานบ้านตาเฮา นิยมเฮ็ดกั๋นในเดือนหกก่อนฝนสิตกฟ้าสิร่วงนะครับ ทำนากล้าหว่าน เพิ่นว่าพอเมื่อเดือนหกแล้วบุญใหญ่ก็มีมา พวกชาวนาพากั๋นเฮ็ดบั้งไฟจุดถวายท่าน สุขสำราญม่วนล้น จุดขอฝนทำฮั้วไฮ่ บั้งไฟแสนและล้านทะยานขึ้นสู่ฟ้าไป พญาแถนเพิ่นสิได้ฮู้ข่าวชาวประชาขอ ตั้งใจรอน้ำฝนจากเบื้องบนชโลมล่าง ทางหมู่เฮาก็สุขล้น ยามเมื่อฝนได้ตกหล่น ฟ้าวไถนาแตกจ๋นๆ ยามฝนฟ้าได้หลั่งล้น ซุ่มเย็นเด้ ดีใจเด้ แม่นบ่ ก็คือช่วงนี้ก็สิมีประเพณีจุดบั้งไฟนะครับ บั้งไฟหมื่น บั้งไฟแสน บั้งไฟล้าน ในการเฮ็ดบั้งไฟก็สิเอาดินประสิวนะครับ หรือว่าเอิ้นว่าขี้เจือ บ้านเฮาเอิ้นว่าขี้เจือ ขี้เจือ เอาขี้เจือมาขั่วมาผสมกับถ่าน เอามาตำใส่กันให้มันแหลก เมื่อตำมันแหลกเรียบร้อย เอิ้นว่ามือ ว่าแต่เนี่ย สมัยแต่กี้ไปใส่กระบอกบั้งไม้ไฟ เพราะว่ามันบ่ทันได้มีท่อ PVC เนาะ ก็สิตำใส่กระบอกไม้ไผ่ คู่มื้อนี่มันมีท่อ PVC ท่อสี่ ท่อห้า ท่อหก บั้งไฟหมื่น บั้งไฟแสน บั้งไฟล้าน เจาะรู เพิ่นก็เอิ้นว่าบั้งไฟ ก็สิมีการทำบุญทำทาน มีการแห่ มีขบวนฟ้อนนะครับ ในบุญเดือนหกนะ เนี่ย เพิ่นก็จั่งว่าบุญเดือนหก เพื่อเป็นการบูชาพญาเทพไท้แถนเทวดา ให้เพิ่นฮู้ข่าวว่าเฮาสิเฮ็ดไฮ่ไถนา เป็นสารไปบอกเพิ่น ฤดูกาลผ่านเคลื่อนเดือนหกเข้ามาพา พวกชาวนาใต้ลุ่มฟ้าบูชาท่านพ่อใหญ่แถน ขอให้ฝนอังแหน่นตกฮ่ำนำนาแก่น ขอพ่อแถนจงดลให้ฝนฟ้าได้หลั่งลงเด้อ พ่อใหญ่แถนเด้อ อย่าลืมเด้อ ในเรื่องในตำนาน ในความเป็นไปเป็นมาความเชื่อของชาวเฮาเนี่ย เกี่ยวกับความเชื่อของพญาแถน พญาแถนหรือว่าผีฟ้าเทพดาที่เพิ่นดูแลฝนฟ้าเนี่ย เคียดให้ตำนาน เคียดให้ว่าบ่มีไผทำการบูชาพญาแถน ก็เลยบ่ดลบันดาลให้ฝนฟ้าตกลงมาอยู่ 7 เดือน ทำให้เดือดร้อน ฝนลงฟ้าชลธารลงฝั่ง คนสินั่งพ้อวอทนท้อ นั่งซึมฟ้าก็ฮ้องตึงๆ เมโคเมฆบ่มีฝน ทุกข์และทนกับปัญหา ไฮ่นาบ่มีน้ำ พญาแถนมองข้าม น้ำเบิดบกบ่ตกแตง บ่อนหนึ่งตกบ่อนหนึ่งแล้ง เพราะปานฟ้าบ่เท่ากัน เมื่อมันเกิดเดือดร้อน สัตว์ทั้งหลาย คนทั้งหลาย เกิดเดือดร้อน กล่าวถึงพระโพธิสัตว์ พระโพธิสัตว์คือผู้เพิ่นบำเพ็ญเพื่อจะเป็นพระพุทธเจ้าของเฮา เป็นพญาคันคากอยู่เมืองพันธุบดี ออกมาแล้วมีตุ่มมีนั่นมีนี่ คนก็เลยเอิ้นว่าพญาคันคาก แต่มีฤทธิ์มีเดช คนเคารพเพิ่นย้อนว่ามีพญาอินทร์คอยปกปักรักษา แล้วก็พวกสัตว์มันเกิดเดือดร้อน ฝนบ่ตกหยาดฟ้า ก็ได้ประชุมกัน ทีแรกก็ได้ส่งพญานาคีพญานาคเนี่ยไปรบกับพญาแถน เพื่อจะให้พญาแถนนี่ดลบันดาลฝนฟ้า พญานาคไปก็แพ้ อันดับที่สองก็ให้พญาต่อพญาแตนขึ้นไปรบกับพญาแถน ก็แพ้ อันดับที่สามเนี่ยจึงตกลงปลงใจให้พญาคันคาก พญาคันคากก็รับอาสาว่า เอาสิไปคือสู้รบตบกับพญาแถน ก็จึงได้วางแผนกัน วางแผนจั่งใดแหน่ ให้จอมปลวกนี่ก่อโพนขึ้น ขึ้นผ่าฟ้าไป ก่อขึ้นกองใหญ่ๆ ขึ้นไปเรื่อยๆ ซ่อยกันก่อขึ้น อันดับที่สองประชุมกันว่าให้มอดให้พวกปลวกเนี่ย ไปกัดทำลายอาวุธของลูกน้องพญาแถน บริวารพญาแถน และอันดับต่อมาก็ให้พวกขี้เข็บ พวกแมงป่อง พวกงูพิษเนี่ย ไปซ่อนอยู่ในกองฟืน ในหม่องทำอาหาร ในเสื้อผ้า ถาดตอด บริวารพญาแถน พุ้นเด้ วางแผนปานพุ้นเด้ เอ้ย บ่ จอมปลวกก็เฮ็ดแล้ว จอมปลวกอ้นขุดก้นเป็นโพน แม่นสิเป็นโพนสูงสั่วไกลเห็นแจ้ง คันบ่มีสาขาไม้ใบเขียวปกห่อ ก็บ่ดูอาจแท้ โพนนั้นก็เล่าแป้น ก็อาศัยกัน ซ่อยกันขึ้นไป เมื่อขึ้นไปฮอดฟ้าแล้ว ทำตามแผน ท่ารบปรบมือสู้ต่อไป พญาแถนแพ้ ย้อนว่าอาวุธถูกทำลาย ถูกมอด ถูกพวกมอดมันเจาะ พวกปลวกมันเจาะ โอ้ ทำลายหลายอย่าง แล้วก็พวกลูกน้องก็ถูกพวกขี้เข็บแมงป่องงูพิษกัด ล้มป่วยละถ้วยกันสู้บ่ไหว ยอมแพ้ ก็จึงได้ทำสัญญาลบทัพจับศึกว่าสิบ่เฮ็ดแล้ว เฮ็ดสัญญา พญาแถนนี่ยอมแพ้ พญาคันคากก็เลยบอกว่า คันเจ้ายอมแพ้แล้ว ข้อยสิให้ชาวไร่ชาวนาฝนตกให้มันถูกต้องตามฤดูกาลเด้ เฮ็ดจั่งใดข้อยมาสิฮู้ สิเฮ็ดจั่งใดล่ะเป็นสัญญาบอก สิให้เขาจุดบั้งไฟขึ้นมา คันเป็นสารเป็นบั้งไฟจุดขึ้นมาบอกแล้วให้เจ้าฝนตกทันทีเลย พญาแถนก็ตกลงโอเค คำขอดหมั้นจักแต่งฝนลง ยามเมื่อเห็นบั้งไฟจุดถวายตนเจ้า สัญญาเว้าโพธิสัตว์พญาคันคาก หากว่าเห็นบั้งไฟขึ้นให้ฝนนั่นหลั่งมาเด้ ว่าซั่นว่า พญาคันคากว่า พญาแถนก็โอเค แม่ใหญ่สอนนอนเว้นว่าซั่น ย้านได้แพ้ได้เนาะ ก็เลยว่า คันเห็นบั้งไฟขึ้นก็สิเฮ็ดให้ฝนตกลงทันทีเลย นั่น เห็นบ่ มันจั่งเป็นประเพณีบุญบั้งไฟ บุญประเพณีขอไถ่ขอแถน ขอให้ฝนตกลงฮ่ำลงนา มันเป็นจั่งซั้นเด้ เนี่ย เพิ่นจั่งว่า พอเมื่อเดือนหกแล้ว บุญใหญ่ก็มีมา พวกชาวนาพากันเฮ็ด จุดบั้งไฟ จุดถวายท่าน สุขสำราญม่วนล้น จุดขอฝนทำฮั้วไฮ่ บั้งไฟแสนและล้านทะยานขึ้นสู่ฟ้าไป พญาแถนเพิ่นสิได้ฮู้ข่าวชาวนาขอ ตั้งใจรอน้ำฝนจากเบื้องบนชะโลมล่าง ทางหมู่เฮาก็สุขล้นยามเมื่อฝนไต้โลกลุ่ม ฟ้าวไถนาแตกจนจม ยามฝนฟ้าได้หลั่งลงก็ดีใจ นี่เป็นสัญญาณสารที่จะส่งไปบอกพญาแถนคือบั้งไฟ จุดไปบอกเพิ่น เพิ่นสิฮู้ว่า อ้าว สัญญาชาวไร่ชาวนาของพญาคันคาก เพิ่นสิเฮ็ดไร่ไถนา เฮ็ดฮั้วเฮ็ดสวนละเด้ ให้ฝนฟ้าตกลงมา นั่นน่ะ สัญญาครั้งที่สองเนี่ย คันได้ยินเสียงกบเสียงเขียดฮ้องเนี่ย แสดงว่าฝนตกแล้ว ฝนตกแล้ว สัญญาเทื่อที่สามเฮ็ดไว้คือเสียงสะนู คันเสียงสะนูเสียงโหวดดังก้องเนี่ย ให้พญาแถนหยุดตก ฉะนั้นมันมีปรัชญา มีความเชื่อ พี่น้องเฮาเห็นบ่ เฮ็ดไฮ่ใส่นาแล้ว ก็สิพากันแล่นวาวเลย เสียงธนูดังตื้อ ตื้อ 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 ดังเบิดมื้อเบิดคืน พญาแถนได้ยินเสียงเนี่ยก็ โอ้ย ช่วงนี้เขาสิเก็บเกี่ยวข้าวแล้วเด้เนี่ย เซาฝนเซาตก เซาตก สูเซาตก ก็สิบ่เฮ็ดให้ฝนตกลง มันเป็นจั่งซั้นเด้ คันบ่เฮ็ดเสียงธนูเสียงโหวดเนี่ย ฝนตกฮ่ำข้าวเด้ ฮ่ำพี่น้องตากข้าวเด้ ลองเบิ่งติล่ะเนาะ นี่มันเป็นความเชื่อ ฉะนั้น นี่ตำนานพญาคันคาก มีเรื่องเว้า เรื่องเว้ามาจั่งซี้ ฉะนั้นบุญเดือนหกตกกล้าเพิ่นเนี่ย โอ้ย ฤดูกาลผ่านเคลื่อน เดือนหกเข้ามา พาพวกชาวนาใต้ลุ่มฟ้าบูชาท่านพ่อใหญ่แถน ขอให้ฝนอั่งแหน่นตกฮ่ำนำนาแก่น ขอพ่อแถนจงดลให้ฝนฟ้าได้หลั่งลงแน่ทอนนะ เห็นบ่ ก็สิมีจุดนะ ในการทำในประเพณีนี่เฮ็ดใหญ่เด้ บัดนี้เฮ็ดใหญ่จั่งใด๋ ว้าย บ้านเฮานี่แม่นบ่ จุดคู่มื้อนี่บุญเดือนหกนี่บ่ บั้งไฟก็สิมีหลายบั้งไฟ บ่แม่นว่ามีแต่บั้งไฟหมื่นบั้งไฟแสนเด้ มีบั้งไฟม้านำ บั้งไฟม้านี่ ก็มีบั้งไฟช้าง บั้งไฟจีนาย สมัยแต่พ่อแต่แม่ คู่มื้อนี่เด็กน้อยก็สิบ่ค่อยฮู้ สิฮู้แต่บั้งไฟตะไลนะ บั้งไฟหมื่น บั้งไฟแสน แต่กี้บั้งไฟจีนาย บั้งไฟม้า บั้งไฟช้าง บั้งไฟตื้อนะ มันสิมีหลายเด้นะ หลายบั้งไฟนะ แต่ที่นิยมกันก็คือบั้งไฟแสนเนาะ บั้งไฟแสนนิยมจุดตามประเพณี บั้งไฟหมื่น บั้งไฟแสน แต่เอาวิธีการ กรรมวิธีนี่พี่น้อง เมื่อกำหนดบุญบั้งไฟแล้ว บอกบ้านไปต่างๆ ก็สิมีผู้โถผู้เฒ่าผู้แก่นะครับ มีขบวนฟ้อน ขบวนแห่เอบั้งไฟ แต่ละคุ้ม แต่ละหมู่บ้านที่เขาประจำการกัน บ้านนั้นบ้านนี้ คุ้มนั้นคุ้มนี้ มีการฟ้อน ลูกหลานมาฟ้อน โอ้ คักเด้ ยามมื้อแลง ตีกลองโฮมพี่น้องก็สิมีการสวดมนต์ไหว้พระ แล้วไปฟังพระสงฆ์เทศน์เจริญพระพุทธมนต์ มื้อต่อมา บัดนี้ มื้อต่อมาสิมีการจุดบั้งไฟ ก็สิมีรางวัลพร้อมเด้เนาะ มีรางวัลพร้อม รางวัลที่หนึ่ง รางวัลที่สอง รางวัลที่สาม รางวัลชมเชย ก็สิมีการประกาศแข่งบั้งไฟแล้ว แม่นบ่ เออ นะ มันเป็นจั่งซั้นเด้ แต่ละจุด แต่ละบั้ง แต่ละมื้อก็สิแตกต่างกันนะ เออ ในการจุดนี่ ขึ้นสูงสูง ลงซ้าซ้า ตกใกล้ๆ ได้ได้หลายนะ ว่าคืออันกรรมการบั้งไฟเนี่ย เคยเป็นกรรมการ เคยเป็นติ แม่น เจ้าก็อย่าเอาแบบเขาติ เขาใส่ว่าขึ้นสูงสูง ลงซ้าซ้า เจ้าก็เอาใหม่ เอาใหม่ๆ บ่ ขึ้นสูงสูง มุ่งสู่ฟ้า ไหว้เทพแถนเทวดา จั่งค่อยลงซ้าซ้า เมบโตลงมาเด้อ สาธุ อันตัวเนาะ เอาแนวนั้นบ่ เออ ลองเบิ่งโฆษกกันนะ โฆษกเพิ่นก็สิบอกว่า ขอเชิญทีมงาน ทีมงานไปเรียบร้อยแล้ว อ้าว ต่อไปทีมงานใดล่ะ ก็สิประกาศแล้วเนาะ ขอให้ทีมงานของ ส. ราชวงศ์ อ.เฉลิมพล นครลิ้นหว้า ส.แทรกเตอร์ จ.เจริญสุข ทองภักดี แอดเทวดา จันดีเบิกฟ้า บุ้ย คือหลายแท้ เจ้าก็ฮู้จักหลายแท้ ไปเบิ่งบั้งไฟเขาเจ้าจุดเนาะ ขึ้นสูงสูง มุ่งสู่ฟ้า จั่งค่อยตกลงซ้าซ้า ตกใกล้ๆ ได้หลายๆ ขอทีมงาน แอดเทวดา อ.เฉลิมพล ส.ไพศาล เทพพนม นครดงบัง แดงวีโก้ ส.อันตราย กอดก้อนเมฆ บุ้ย เจ้าฮู้จัก ฮู้จักทีมงานค่ายหลายแท้ เออ มันฮู้จักหลาย ศรีถนนชัย จงโชคดี แต่ว่าของจารย์กูพงษ์สิบ่ว่าจงโชคดีเด้อ จงโชคดีมีชัยทั้งไปทั้งกลับ ร่ำรวยโภคทรัพย์ทั้งกลับทั้งไป สาม สอง หนึ่ง ไป เขาสิจุดบั้งไฟขึ้นเลยบัดนี้ จุดบั้งไฟ โอ้ย ขึ้นเนียบมากๆ ข้อโจ้ข้อสู่ดี หางดี เพิ่นว่า เซาแล้วบ่ ข้อยเซาไปแล้ว ข้อยเมื่อย ข้อยพากย์เรือข้อยก็เมื่อยแฮง บ่ไหว พากย์เรือก็บ่ไหว พากย์เรือก็ได้ สายแรงๆ แซง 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 เทพบริ สู้ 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 หนี หนี อยู่หั่นล่ะ โอ้ย บ่ไหวแล้ว มันเป็นอันเบิดแสบเบิดเสียง แต่คู่มื้อก็เบิดพอแฮงแล้วเนาะ อันนี้คือประเพณีบุญเดือนหก พี่น้อง เว้าสู่ฟังซื่อๆ นะครับ ในการจุดประเพณีก็สิมีการแห่บั้งไฟ ขบวนฟ้อน นะครับ เอ้บั้งไฟ มีการโอ มีการแห่ เอาลงขี้ตอขี้ตมหมดเด้ คันแม่นบั้งไฟแตก หรือว่าสุคาค้างเนี่ย ก็ลงขี้ตมปะปอกปะแป้งกัน โอ้ย ม่วนยิน ก็ดีใจนำพี่น้องเด้อ ก็ให้มันเป็นไปในประเพณีเฮา เบิ่งแยงแพงกันหลายๆ นะครับเนาะ เพื่อเป็นการจุดบั้งไฟเพื่อขอฝนขอฟ้า ตามคำขอดหมั้นของพญาแถนที่เพิ่นแพ้พญาคันคาก คำขอดหมั้นจักแต่งฝนลง ยามเมื่อเห็นบั้งไฟจุดถวายตนเจ้า สัญญาณเว้าแก่โพธิสัตว์คันคาก หากว่าเห็นบั้งไฟขึ้นให้ฝนนั่นหลั่งมา เนี่ย มันเป็นฮีตเป็นประเพณีกันจั่งซี้ ก็เลยเอามาเว้าสู่พี่น้องฟัง พอได้เป็นข้อคิดคติเตือนใจแก่ลูกแก่หลานผู้เกิดใหม่ใหญ่รุ่นได้เฮียนฮู้ โอ้ ประเพณีจุดบั้งไฟเนี่ยเพิ่นมีตำนานเว้าเกี่ยวกับพญาคันคาก ขึ้นไปฮบกับพญาแถน พญาแถนแพ้ ก็เลยสัญญาว่าสิเฮ็ดให้ฝนตกลงมา แต่สิเฮ็ดฝนตกลงมา สิฮู้จั่งใดว่าสิตกยามใด ก็เลยมีการสัญญาว่าคันเห็นบั้งไฟขึ้นให้ฮู้เลยว่าให้ตกลงเวลานั้น ฉะนั้นเดือน 6 เนี่ย จุดบั้งไฟเพื่อไปขอฝนฟ้ากับพญาแถนเด้อ เอาส่ำนี้แหละ พอได้ให้เป็นข้อคิดคติเตือนใจแก่พี่น้องเนาะ คันมักคันหยังก็กดไลค์กดแชร์ให้ลูกให้หลาน พอได้เป็นแรงจิตแรงใจ ขอบพระคุณพี่น้องหลายๆ สุขกับมั่ง ฮั่งกับมี ขอบพระคุณทุกท่านน้องพี่ทั้งหลาย ทั้งคุณตาคุณยายผู้นั่งฟังทางบ้าน สุขสำราญอย่ามีเศร้า อันความเหงาอย่ามาผ่าน กิจการให้ก้าวหน้า การค้าให้ก้าวไกล ร่ำรวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ